그 순간이었습니다. 엄청난 소리와 함께 검은 그림자가 불길 속으로 뛰어들었습니다. 사람들은 비명을 질렀습니다. 도깨비다! 불길 속에서 나타난 건 온몸이 불타는 도깨비였습니다. 산골 마을 끝자락. 안개가 자욱하게 내려앉던 밤이면 사람들은 절대 뒷산에 오르지 않았습니다. 특히 오래된 느티나무 아래는 근처도 가지 않았습니다. 그곳에는 오래전부터 이상한 소문이 떠돌았습니다. 밤마다 누군가 웃는 소리가 들린다. 빈 그네가 혼자 흔들린다. 그리고 가끔 아이 우는 소리가 난다. 사람들은 모두 그곳에 도깨비가 산다고 믿었습니다. 그래서 아이들에게 늘 말했습니다. 절대 뒷산 가지 마라. 도깨비한테 홀려 잡혀간다. 하지만 딱 한 아이만은 그 말을 무서워하지 않았습니다. 10살 사내 아이 동우였습니다. 동우는 마을에서도 가난하기로 유명한 아이였습니다. 아버지는 병으로 일찍 세상을 떠났고 어머니는 남의 집 빨래를 하며 겨우 살아갔습니다. 겨울이면 집안 구석마다 찬바람이 들어왔고 밥상엔 늘 김치 몇 조각뿐이었습니다. 하지만 더 힘든 건 따로 있었습니다. 마을 사람들의 차가운 시선이었습니다. 아이들조차 동우를 피했습니다. 동우는 늘 혼자였습니다. 그날도 마찬가지였습니다. 초겨울 바람이 매섭게 불던 저녁, 동우는 산에서 마른 나뭇가지를 주워 내려오고 있었습니다. 그때였습니다. 무언가가 머리 위로 떨어졌습니다. 동우가 놀라 고개를 들자 느티나무 위에 새빨간 눈 2개가 번뜩였습니다. 너 왜 맨날 혼자 다니냐? 동우는 그대로 얼어붙었습니다. 커다란 뿔, 삐죽삐죽한 이빨, 검은 털투성이 몸, 분명 도깨비였습니다. 하지만 이상했습니다. 도깨비는 무섭게 웃지 않았습니다. 오히려 심심하다는 듯 나뭇가지에 턱을 괴고 있었습니다. 도망 안 가네. 동우는 떨리는 목소리로 말했습니다. 진짜 도깨비야? 도깨비는 피식 웃었습니다. 그럼 가짜냐? 동우는 잠시 도깨비를 바라보다가 조심스럽게 물었습니다. 외롭니? 그 순간 도깨비의 웃음이 멈췄습니다. 산바람이 스쳐 지나갔습니다. 도깨비는 한참 동안 아무 말도 하지 않았습니다. 그리고 아주 작게 중얼거렸습니다. 조금. 그날 이후 동우는 매일 밤 느티나무를 찾았습니다. 도깨비는 이름이 없었습니다. 사람들이 그냥 도깨비라고 불렀기 때문입니다. 동우는 그런 도깨비에게 이름을 지어주었습니다. 두억이. 도깨비는 처음엔 투덜거렸습니다. 촌스러운 이름이네. 하지만 그날 이후 도깨비는 동우가 오기만 기다렸습니다. 둘은 이상한 친구가 되었습니다. 동우는 마을 이야기를 들려주었고 도깨비는 산속 비밀을 알려주었습니다. 반딧불이 숨은 곳, 겨울에도 얼지 않는 샘물, 별이 가장 잘 보이는 바위. 밤이면 둘은 나란히 앉아 하늘을 바라봤습니다. 두어가. 사람들은 왜 널 무서워할까? 도깨비는 한참 침묵하다 말했습니다. 사람은 자기가 이해 못하는 걸 무서워하거든. 동우는 그 말을 오래 기억했습니다. 어느 날 동우는 산에서 발을 헛디뎌 낭떠러지 아래로 떨어질 뻔했습니다. 그 순간 거대한 손이 동우를 붙잡았습니다. 두억이였습니다. 그리고 두억이 손등엔 피가 흐르고 있었습니다. 날카로운 바위에 긁힌 것이었습니다. 동우는 울먹이며 말했습니다. 안 아팠어? 두억이는 퉁명스럽게 고개를 돌렸습니다. 하지만 그날 밤 동우는 처음 보았습니다. 두억이가 몰래 손을 떨고 있는 걸. 그 이후 동우는 매일 약초를 가져왔습니다. 도깨비는 투덜거리면서도 가만히 손을 내밀었습니다. 하지만 입가엔 웃음이 번져 있었습니다. 그러던 어느 겨울밤이었습니다. 마을에 불이 났습니다. 거센 바람을 타고 불길은 순식간에 번졌습니다. 사람들은 비명을 질렀고 아이들은 울부짖었습니다. 그리고 누군가 외쳤습니다. 동우네 집이다! 동우는 눈앞이 새하얘졌습니다. 집 안엔 어머니가 있었습니다. 동우는 불길 속으로 뛰어들려 했습니다. 하지만 마을 사람들이 붙잡았습니다. 그 순간이었습니다. 엄청난 소리와 함께 검은 그림자가 불길 속으로 뛰어들었습니다. 사람들은 비명을 질렀습니다.
불길 속에서 나타난 건 온몸이 불타는 도깨비였습니다. 두어기는 기절한 동호의 어머니를 품에 안고 뛰어나왔습니다. 하지만 사람들은 감사 대신 돌을 던졌습니다. 돌이 두어기의 몸에 박혔습니다. 동우는 하지 말라며 울부짖었습니다. 하지만 사람들은 멈추지 않았습니다. 그때 두어기가 조용히 웃었습니다. 나는 괜찮아. 원래 인간은 겁이 많아. 그리고 처음으로 동우 머리를 쓰다듬었습니다. 그날 이후 도깨비 소문은 더 커졌습니다. 사람들은 산에 제사를 지내기 시작했습니다. 도깨비를 없애기 위해서였습니다. 그날 밤 동우는 느티나무 아래로 달려갔습니다. 왜 이렇게 늦었냐? 동우는 울먹이며 말했습니다. 도망가자. 사람들이 널 죽이려 해. 하지만 두어기는 고개를 저었습니다. 난 여기 떠나면 안 돼. 도깨비는 밤하늘을 올려다봤습니다. 이 산을 지키는 게 내 일이니까. 두어기는 단순한 도깨비가 아니라 오래전부터 산을 지켜온 존재라는 것. 동우는 처음 알았습니다. 바람이 세게 불었습니다. 나뭇잎들이 흔들렸습니다. 그리고 그날 동우는 두어기 얼굴에서 처음으로 깊은 외로움을 보았습니다. 동우는 눈물을 삼키며 말했습니다. 나랑 약속 하나만 해줘. 두어기가 조용히 바라봤습니다. 동우는 떨리는 목소리로 말했습니다. 내가 어른이 될 때까지 사라지지 마. 그 순간 두어기의 표정이 무너졌습니다. 하지만 두어기는 웃으며 말했습니다. 그래, 약속하지. 그러나 약속은 오래가지 못했습니다. 며칠 뒤 폭설이 내렸습니다. 산사태가 마을로 밀려오기 시작한 것입니다. 사람들은 공포에 질려 도망쳤습니다. 거대한 흙더미와 바위가 집들을 덮쳤습니다. 그리고 그 순간 산 전체가 흔들렸습니다. 사람들이 올려다본 산 위엔 거대한 검은 형체가 서 있었습니다. 도깨비였습니다. 두어기는 두 팔로 무너지는 바위를 막고 있었습니다. 핏물이 눈 위로 검게 흘러내렸습니다. 동우는 울면서 산으로 달려갔습니다. 두어기는 끝까지 웃고 있었습니다. 울지 마라. 산은 계속 무너졌습니다. 두어기의 몸은 점점 돌처럼 굳어가기 시작했습니다. 동우는 깨달았습니다. 산을 지키는 도깨비는 자신의 힘을 모두 쓰면 돌이 된다는 걸. 동우는 두어기를 끌어안고 울부짖었습니다. 그때 두어기가 아주 조용히 물었습니다. 마지막 부탁 하나 들어줄래? 동우는 눈물을 흘리며 고개를 끄덕였습니다. 두어기는 희미하게 웃었습니다. 날 친구로 계속 기억해 줄래? 동우는 울면서 대답했습니다. 내가 기억할게. 평생 기억할게. 두어기는 그 말을 들은 뒤 천천히 눈을 감았습니다. 그리고 거대한 몸은 눈 덮인 산속 바위가 되어버렸습니다. 그날 이후 산사태는 멈췄습니다. 마을 사람들은 살아남았습니다. 하지만 아무도 도깨비 이야기를 하지 않았습니다. 두려웠기 때문입니다. 오직 동우만이 매년 첫눈이 오는 날이면 산에 올랐습니다. 그리고 돌이 된 두어기 앞에 앉아 말했습니다. 두어가 나 왔어. 세월이 흘러 동우도 늙었습니다. 머리는 새하얗게 변했고 지팡이 없이는 산도 오르지 못하게 되었습니다. 그리고 마지막 겨울 노인이 된 동우는 떨리는 손으로 바위를 쓰다듬었습니다. 이제 나도 곧 가겠다. 그 순간이었습니다. 차가운 바람 사이로 익숙한 웃음소리가 들렸습니다. 왜 이렇게 늦었냐? 동우의 눈이 크게 흔들렸습니다. 눈보라 너머 커다란 그림자가 서 있었습니다. 삐죽한 이빨, 검은 털. 여전히 외로워 보이던 눈. 동우는 눈물을 흘리며 웃었습니다. 그 후 마을 사람들은 눈 내리는 산길 위로 한 노인과 커다란 도깨비가 나란히 걸어가는 모습을 보았습니다.